이제 좀 잘 나오네. 그러게요. 아까 햇빛이 아까 역광이라. 자. 형님 누구세요? 형 운전했어요. 형님. 네, 얼굴 있잖아요. Think how we can attune ourselves to world that we are not really getting enough. To think how we can attune ourselves to world that we are not really getting enough. 짜왕 진짜 완전 대기 한다. 짜왕에 김치. 짜왕 진짜 완전 대기 한다. 짜왕에 김치. 정말 이 영화를 한마디로 요약하고 싶습니다. 벌써요? 잠시만, 그 전에 하고 싶은 얘기 있습니다. 뭔데요? 한번 하시죠. 정말 이 영화를 한마디로 요약하고 싶습니다. 벌써요? 잠시만, 그 전에 하고 싶은 얘기 있습니다. 뭔데요? 한번 하시죠. 커피. 커피. (2015년) 내년이니까 정확히 제가 예상할 수 있어요. 우리는 2015년 내년이니까 정확히 제가 예상할 수 있어요. 우리는 하고 나서 내려올 때 제 옆자리거든요. 힘들. 이제 너밖에 안 보여. TV 켜봐도 너밖에 안 보여. 머랭 한 번 치면 근육 꽤 올라와요. 진짜요? 네. 머랭 한 번 치면 근육 꽤 올라와요. 진짜요? 네. 공포 때문에 그런 거 아니에요? 아까 여기 지금 안 나가신 분? 저도 없습니다. 저 지금 입고 왔거든요. 와 근데 이거 어디서부터 치워야 될지 모르겠다. 판을 장호를 위해서 이렇게. 우와. 솔직히 말하면은 저의 진지한 표. 너무하네. 오자마자 하품이 나하고.
타이틀했던 곡들이 그래도 아, 이거 타니까 본보야지 2인가 거기서 나 가방 놓고 온 거 생각난다. 맞아. 아니 원이야 원. 그건 좀 진짜 큰 거였잖아요. 대행을 12만. 울려라 울려라 종소리 울려. 제야 좀 올려라. 제야의 종. 맞아. 멤버 처음 만났을 때. 멤버 처음 만났을 때. 맞아. 멤버 처음 만났을 때. 멤버 처음 만났을 때. 아 정말 뜻깊은 시간이었던 것 같고. 형 제일 쉬운 거예요. 아 진짜? 오 재밌. 하면 될 것 같은데? 확실히 이거 모니터 하는 거랑 안 하는 거랑 커. 응. 각자 문제점을 알자. 하면 될 것 같은데? 확실히 이거 모니터 하는 거랑 안 하는 거랑 커. 응. 각자 문제점을 알자. 체력 소모가 딱 함성을 딱 듣는 순간 함성을 딱 듣는 순간 다운 많이 받아주시고 또 많이 감상해 주시기 바라겠습니다. 자 그럼 계속해서 지난 여러분